އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައްޔާޝް. އަޅުގަނޑު މިއަދު ކިޔައިދޭން މިއުޅެނީ ކުއްލި ހަބަރެއް. ކުޑަކުދިން ބަގީޗާގައި އިން ސާމަރާ ދޫންޏެއް މިއަދު ހެނދުނު ގެއްލިގެން އުޅޭކަމަށް ހަބަރު ލިބިއްޖެ. ދޫނި ބަލަހައްޓާ މީހާޔާ ހަވާލާދީ ފުލުހުން މައުލޫމާތު ދީފަ ވަނީ، ހެނދުނު ސާމަރާ ދޫންޏަށް ކާން އަޅަން ދިޔައިރުވެސް ކޮށީގަ ނެތްކަމަށް. ދޫނި އެންމެ ފަހުން ލައިގެން ހުރީ ކަޅުކުލައިގެ ސޯޓަކާ ރަތްކުލައިގެ ޓީޝާޓަކާ. ވީމާ ހުރިހާ ކުދިންވެސް ދޫނި ފެނޭތޯ ބެލުމަށް އެދެން. ދޫނި ފެނިއްޖެ ނަމަ 89130 މި ނަންބަރަށް ގުޅާލުމަށް އެދެން. މި ހަބަރު އިތުރު ތަފްސީލްތައް ލިބިގެން ދާއިރު ގެނެސްދޭނެ ވާހަކަ ދަންނަވާ. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމް ޢަލައިކުމް. ޖަޒާކައްލާހު ޚައިރަން. ފޮޅޭނީ މަލެއް.